該下𠊎都看有多个video啊，有人啊，佢熱啊，哭啊，佢講啊，有類人啊，莫看衰人樣，該你死个時節你會求人樣。你幾百年就講大錯背，𠊎就救你哦，完全𠊎就救你哦，變你。你𠊎問你啊，該有類人啊，不用辦法要求个求人哦，人。佢有類了，佢毋使求人，該狗啊，兩腳狗，但係會自動來分佢求哦，人，係啊。愛出哦，你無鐳啊，了，你無鐳，你樣求人樣難啊，問他，了。有類人毋使都求，𠊎騙你。該人單儕會自動來啊，了，佢了了，佢了，ini dia，ini，鐳啊了，鐳，樣人。所以呢，尾了，莫亂吹講啊，煩惱亂吹識啦，莫亂吹，該毋係樣啊，尾你樣講啊，該真正係無救你，毋騙你。啊，有類人也會死求人。該人佢一天下就該走狗走狗啊，該人做个走狗盡多啊，明白你啊？啊，毋使求佢，佢單儕會自動來啊，啊，煞又來，啊，愛該無鐳啊，愛求人樣真忙啊，毋騙你，啊，該你啊，尾莫亂吹講啦，有類人愛死會求人了，你行个門啊，有一到百隻有類人求你先，你愛問你，有一到百隻有類人求你啊，係啊。𠊎吂識聽過，按怎有類人求人呢？毋使求，𠊎就知哪，該人自動會來啊。摎你也講哦，比喻講哦，一樣个，會問他。係有類人死了，又放卡拉OK了，又放藥食了，鬧熱滿鬧啊，恁樣啊？係講你求人死，真正係無買恁有人啊，騙你啊，該殺你有知哦啊！了了了，會死求人，人單儕會來啊，係你死了，你無鐳了，真正無買有人來，係講你有鐳人，你死樣人了，問他啦，啊，殺就好食啦，鬧熱滿鬧，無騙你，細樣个分別毋對啊，啊。係𠊎死無符論佢有鐳無鐳啊，𠊎都無看佢戲个，𠊎，毋係𠊎內生，𠊎無看佢，無看佢，係𠊎樣个咯。𠊎無講，哇，有類人會求自家，毋係𠊎就無用心講个啦，啊，係𠊎人啊，蛤蟆都一樣个𠊎啊，著無啊？啊，生𠊎無講這个這个，生死哎。𠊎無像別儕，做人个也走狗了呀，做人知麼狗了，𠊎最氣啊，那，著啊。有類人，有類人，有類人樣个人啊，啊，該客人乜人啊，他，哼，係𠊎，係佮你兜係一樣。你講啊，有類人愛人个命樣个啦，你啥个客人毋曉愛人命啊？啊，摎該一樣个下樣啊，老古董啊，對啊，摎該日本佮中國樣啊，日本跟布置中國人啊，樣啊，你去學大陸布置人樣啊，結果呢？毋怕你大陸啊，你乜愛收你老狗命，著無啊？啊，這樣形啊，𠊎講，無符論人扮一刀凶啊，這𠊎講啦，你安老人呢，毋扮又會死樣死啊，著無啊？啊，命都毋係你主張个，啊，有麼好驚咩？無啦。啊，生𠊎講他啦，𠊎無佮你討飯食个人啊，𠊎無像你麼个人个人啦，毋怕你有鐳，毋怕你窮啦，𠊎佮你無麼干涉，𠊎他係𠊎係樣个啦。但係𠊎毋會講像个，有窮咩，有鐳窮，窮人家就講𠊎會啦。你𠊎解釋分你聽解好了，就先來會啊。有鐳人毋曉看你窮人，佢毋使都窮人，該人單儕會自動來分佢窮啊。呀，因為佢有鐳啊，該人單儕會自動來分佢窮啊，該照計照計會來啊，你窮啊咧，你窮人你樣難啊，無騙你，你有去看啊，你好去看啊咧，你講啊咧，該有鐳人啊，毋使都窮啊，該人單儕會自動來，無騙你，真真个啊。呀，係講你窮到，你莫講人自動來，你單儕去人啊，無窮百萬難啊，會死啊。所以呢，講話呢，都想人來聽啊，啊，無麼个就照講照講誒。你講毋對了，分𠊎完全毋曉救你，無騙你。呀，毋係講𠊎會講呢，還無解釋分你聽。別人啊講話了，都想咩，想人啊，拜拜。